김초코예요. 지금은 엄마랑 살지만 원래는 삼형제였어요. 장난감은 전부 내 방으로 누가 침범하면 미친 듯이 싸웠죠. 없을 때는 엄마만 지켜보고 세상 모르고 자요. 근데 그거 알아요? 우리 형아들 몽땅 일진이에요. 그 뒤로는 안 가불어요. 근데 이런 저한테 동생이 생겼어요. 맨날 저를 밟고 또 밟지만 저는 참아요. 하지만 도가 지나치면 물어요. 저희 형아들도 이런 마음이었을까요?